ఇచ్చిన మాట ప్రకారం ఇంటి వద్దకే పింఛన్లు. మైలవరం ఎమ్మెల్యే వసంత కృష్ణప్రసాద్. పేదల సంక్షేమమే కూటమి ప్రభుత్వ ప్రధాన లక్ష్యమన్న ఎమ్మెల్యే. కొండూరు మండలం ఆత్కూరులో ఎన్టీఆర్ భరోసా పింఛన్లు పంపిణీ చేసిన ఎమ్మెల్యే. లబ్ధిదారుల ఇళ్లకు స్వయంగా వెళ్లి పింఛన్లు అందజేసిన వసంత కృష్ణప్రసాద్. 23 నెలల్లో మైలవరం నియోజకవర్గంలో 417.36 కోట్ల పింఛన్ల సొమ్ము పంపిణీ. ప్రతి నెల నియోజకవర్గంలో 42,000 మందికి పైగా 18 కోట్లకు పైగా పింఛన్లు. ఏ రాష్ట్రంలో లేని విధంగా 4,000 నుంచి 15,000కు పింఛన్ల పెంపు. త్వరలోనే అర్హులందరకు నూతన పింఛన్లు మంజూరు చేస్తాం. ఎమ్మెల్యే హామీ. వృద్ధులు, వితంతువులు, వికలాంగులకు ఆర్థిక భరోసా కల్పిస్తున్నాం. పింఛన్ల పంపిణీలో అవకతవకలకు తావులేకుండా పారదర్శకంగా అమలు. అమరావతి అభివృద్ధితో పాటు సంక్షేమ పథకాల అమలులో కూడా రాజీ లేదన్న ఎమ్మెల్యే.